일반적으로 심한 코골이나 수면 무호흡증 환자들은 수면의 질이 나빠지게 되고, 이로 인해서 주간 졸림증과 주의력 저하 및 만성 피로 등을 호소하게 되어 있습니다. 이러한 증상이 만성이 되면 심혈관 질환이나 뇌졸중 발생이 증가할 수도 있습니다. 이러한 증상들이 체중 감량이나 금주 금연과 같은 생활 습관 개선이나 양압기와 같은 비수술적인 치료로도 개선이 되지 않을 때 우리는 수술을 고려해 볼 수가 있습니다. 상기도의 좁은 길을 넓히는 방법으로 공기를 직접 쏘아서 상기도의 길을 넓혀주는 방법이 양압기가 되겠고요. 상기도의 좁은 길을 제거하는 방법, 그 길을 넓혀주는 방법이 수술적인 치료가 되겠습니다. 막히는 부분이 뚜렷하다면 이러한 수술적인 방법으로도 수면무호흡증을 치료할 수 있겠지요. 그렇지만 이 막히는 부위가 국소적이지 않고 너무 넓거나 여러 부위가 막힌다고 하면 수술적으로 치료하는 것이 쉽지 않고, 또 수술을 하고 나서도 재발할 가능성도 있습니다.